깊은 밤, 온전히 나만의 시간과 마주하다. 사방이 고요해진 밤입니다. 낮 동안 세상을 가득 채웠던 소음들이 썰물처럼 빠져나가고 방 안에는 고요한 어둠과 희미한 스탠드 불빛, 그리고 오롯이 나라는 존재의 숨소리만 남아 있습니다. 머리맡의 시계 초침 소리가 유독 선명하게 들리는 이 시간은 하루 중 우리가 유일하게 세상의 모든 가면을 벗어던지고 날 것 그대로의 나와 마주하는 성스러운 시간입니다. 거울을 보거나 가만히 침대에 누워 사색에 잠기다 보면 문득 가슴 한구석이 아려올 때가 있습니다. 40을 넘고 50을 지나 예순과 노년의 언덕에 서서 돌아본 지나온 세월은 참으로 파란만장했습니다. 참 열심히도 달렸습니다. 때로는 숨이 턱 끝까지 차오르는 절벽 앞에서도 가족이라는 이름 때문에, 책임감이라는 무거운 끈 때문에 주저앉지 못하고 버텨냈습니다. 내가 아픈 것보다 내 자식이 아픈 것이 더 무서웠고, 내가 초라해지는 것보다 내 가정이 흔들리는 것이 더 두려웠던 나날들이었습니다. 그렇게 세상의 풍파를 온몸으로 막아서며 살아오느라 정작 나 자신이 어떤 마음을 품고 있는지, 어디가 골마터졌는지 돌볼 겨를이 없었습니다. 오늘 밤만큼은 타인의 눈치도, 가장의 무게도, 내일에 대한 불안도 모두 침대 밑으로 내려놓으십시오. 이 깊은 밤, 당신의 고단했던 하루를 따뜻하게 안아주고 남은 생을 더욱 단단하고 향기롭게 채워줄 조용한 인생의 지혜를 전하고자 합니다. 편안하게 눈을 감고 내 영혼이 보내는 고요한 목소리에 귀를 기울여 보시기 바랍니다. 채우는 삶에서 비우는 삶으로의 위대한 전환. 우리가 청춘의 한가운데를 지날 때는 채우는 것만이 정답인 줄 알았습니다. 더 높은 직급을 얻어야 하고, 더 넓은 아파트를 가져야 하며, 더 많은 인맥을 쌓고 통장의 잔고를 늘려야 비로소 성공한 인생이라 믿었습니다. 그래서 늘 손에 무언가를 쥐고 있으면서도 끊임없이 더 큰 것을 갈망하며 자신을 채찍질했습니다. 그러나 나이가 들고 철이 든다는 것은 내가 손에 쥔 것들이 영원하지 않음을 깨닫는 과정입니다. 가을이 되면 나무가 스스로 잎사귀를 떨어뜨려 매서운 겨울을 준비하듯, 중장년 이후의 삶은 무엇을 더 채울 것인가가 아니라 무엇을 어떻게 비워낼 것인가에 집중해야 합니다. 가장 먼저 비워내야 할 것은 과거의 영광과 후회입니다. 내가 왕년에는 마리아라는 독백은 현재의 나를 초라하게 만드는 가장 슬픈 주문입니다. 과거에 내가 얼마나 잘 나갔든, 반대로 과거에 어떤 뼈아픈 실수를 저질렀든, 그것은 이미 지나간 시간의 화석일 뿐입니다. 붙잡고 있어봐야 오늘을 무겁게 만들 뿐이죠. 움켜쥔 손을 가만히 펴보십시오. 손을 쥐고 있으면 아무것도 담을 수 없지만 손을 펴면 온 세상의 바람을 느낄 수 있습니다. 내 삶에 낀 불필요한 거품과 욕심을 걷어내고 소박한 밥상과 맑은 공기, 그리고 내 곁을 지켜주는 몇 안 되는 소중한 이들에게 집중하는 삶. 그 비움의 미학을 아는 사람만이 노년의 삶을 품격 있고 가볍게 살아갈 수 있습니다. 인간관계의 체질 개선 넓이보다 깊이. 나이가 들수록 핸드폰의 연락처는 늘어날지언정 막상 마음이 허전할 때 편하게 전화를 걸어 막걸리 한잔하자고 말할 수 있는 친구는 줄어듭니다. 은퇴를 하고 직장이라는 울타리를 벗어나면 평생 갈 것 같았던 수많은 인맥이 마치 거짓말처럼, 썰물처럼 빠져나가는 경험을 하게 됩니다. 처음에는 그 사실이 서글프고 내가 인생을 잘못 살았나 하는 자괴감이 들기도 합니다. 하지만 이것은 자연스러운 인생의 필터링 과정입니다. 젊은 날의 인맥은 이해관계로 얽힌 비즈니스의 연장선이었다면, 인생의 후반전에 남는 인연은 오롯이 서로의 존재 자체를 아끼는 진짜 인연만 남는 법입니다. 이제는 넓은 인간관계라는 환상에서 과감히 걸어 나오십시오. 수십 명의 무의미한 술자리보다 내 초라한 모습까지도 묵묵히 받아주는 단 한 명의 진정한 친구, 그리고 늘 공기처럼 곁에 있어 소중함을 잊었던 가족과의 깊은 대화가 훨씬 더 가치 있습니다. 만약 그마저도 여의치 않다면 혼자 있는 시간과 친해지는 법을 배워야 합니다. 고독을 외로움으로 받아들이면 고통이 되지만, 고독을 온전히 나를 채우는 사색의 시간으로 바꾸면 그것은 위대한 고독의 자유가 됩니다. 홀로 서서 단단하게 빛나는 나무가 숲을 이루듯 나 스스로가 단단해질 때 비로소 타인과의 관계도 건강해집니다. 내 몸과의 화해, 노화를 품격 있게 받아들이는 태도. 어느 날 아침 거울 속에서 낯선 노신사 혹은 노부인의 얼굴을 마주합니다. 눈가에는 깊은 골이 패였고 머리카락은 서리가 내린 듯 하얗게 변해 있으며 청춘의 탄력은 간 곳 없이 사라졌습니다. 조금만 무리를 해도 여기저기 쑤시고 아프며 계단을 오를 때 나도 모르게 숨을 몰아쉬게 됩니다.
노화는 누구에게나 공평하게 찾아오는 대자연의 섭리이지만 막상 내 몸이 변해가는 것을 실감하는 순간에는 깊은 서글픔 상실감이 밀려옵니다. 그러나 멋지게 나이 든다는 것은 늙지 않으려고 아둥바둥 발버둥 치는 것이 아닙니다. 내 몸의 변화를 겸허히 인정하고 그동안 나를 지탱하느라 고생한 내 몸과 따뜻하게 화해하는 것입니다. 주름살은 내가 그동안 세상의 풍파를 겪으며 치열하게 살아왔다는 가장 명예로운 훈장입니다. 희끗희끗한 백발은 지혜와 성숙의 상징입니다. 이제는 젊은 날의 과격한 운동이나 몸을 혹사하는 습관에서 벗어나야 합니다. 매일 아침 내 몸의 상태를 다정하게 묻고 몸에 좋은 맑은 음식을 대접하며 하루 30분씩 대지를 디디며 걷는 소박한 습관을 들여보세요. 내 몸을 아끼고 존중할 때 몸 또한 우리에게 남은 인생을 건강하게 걸어갈 수 있는 에너지를 돌려줍니다. 늙어가는 것이 아니라 포도주가 시간이 지나며 깊은 향을 내는 과정처럼 서서히 익어가는 것입니다. 자식이라는 가슴속 응어리 내려놓기. 이 시대의 중장년층 가슴속 가장 큰 방 한 칸을 차지하고 있는 존재는 단연 자식일 것입니다. 내 모든 것을 갈아 넣어서라도 자식만큼은 남들에게 뒤처지지 않게 훌륭하게 키워내고 싶었던 것이 우리네 부모들의 마음이었습니다. 하지만 자식이 머리가 굵어지고 품을 떠날 때가 되면 부모의 마음에는 표현할 수 없는 서운함과 공허함이 찾아옵니다. 내가 지를 어떻게 키웠는데 나한테 이럴 수 있나? 왜 내 뜻대로 살지 않고 저렇게 방황할까? 이 원망과 집착은 결국 부모와 자식 간의 경계를 허물고 서로에게 깊은 상처를 남깁니다. 자식에 대한 가장 위대한 사랑은 역설적이게도 기꺼이 손을 놓아주는 것입니다. 자식은 내 소유물이 아니라 내 몸을 빌려 태어난 독립된 인격체입니다. 그들이 실패하고 넘어지더라도 스스로 일어설 수 있도록 묵묵히 지켜봐주는 것, 그리고 내가 어떤 모습을 하든 너를 믿고 사랑한다는 고요한 신뢰를 보내는 것이 어른의 사랑입니다. 이제 자식의 인생에 대한 과도한 걱정은 접어두십시오. 그들은 그들의 시대를 살아갈 힘이 있습니다. 대신 자식의 등 뒤로 가려져 있던 나의 동반자를 바라보거나 오랫동안 멈춰 서 있던 나의 인생을 다시 돌보아야 합니다. 부모가 스스로 행복하게 살아가는 뒷모습을 보여주는 것만큼 자식에게 큰 가르침과 평안을 주는 것은 없습니다. 미루지 않는 삶, 오늘 당장 행복해질 권리. 중장년층의 입버릇 중 가장 안타까운 말이 있습니다. 나중에 여유 생기면 여행 가야지. 나중에 애들 다 자리 잡으면 그때 편하게 쉬어야지. 우리는 참 오랜 시간 동안 행복을 나중이라는 유령에게 저당 잡힌 채 살아왔습니다. 하지만 인생을 조금 더 살아보니 알게 되지 않습니까? 우리가 그토록 기다리는 완벽한 나중은 영원히 오지 않을지도 모른다는 사실을 말입니다. 내일의 안녕은 그 누구도 장담할 수 없는 유한한 것이 바로 인간의 삶입니다. 오늘 당장 행복해지셔야 합니다. 아끼던 예쁜 찻잔이 있다면 손님이 올 때까지 장식장에 모셔두지 말고 오늘 밤 꺼내어 따뜻한 차를 마시십시오. 사고 싶었던 책이 있다면, 가고 싶었던 조용한 산책길이 있다면 주말이나 은퇴 후로 미루지 말고 오늘 당장 실천하십시오. 행복은 거창한 인생의 성취가 아니라 아주 작고 사소한 일상 속에 숨어 있습니다. 해질 무렵 노을의 붉은 빛을 바라보는 찰나, 좋아하는 음악을 나지막이 틀어놓고 취하는 휴식, 오랜 친구에게 툭 던지는 안부 전화 한 통. 이 소박한 즐거움들을 매일매일 수집하십시오. 어차피 한 번뿐인 소풍 같은 인생입니다. 오늘 하루를 즐겁고 유쾌하게 살지 못했다면 그것은 내 삶에 대한 가장 큰 직무유기입니다. 평온한 잠자리를 위한 마지막 기도. 다시 밤의 한가운데로 돌아옵니다. 오늘 밤 당신의 마음을 괴롭히던 수많은 생각들, 나를 서글프게 했던 사람들의 말 한마디, 내일에 대한 막연한 불안감을 이제 모두 거두어들이십시오. 그동안 참 잘 살아오셨습니다. 수많은 눈물의 골짜기를 지나 이 모진 세상 속에서 내 이름 석자와 가정을 지켜내기 위해 당신이 바친 숭고한 땀방울을 하늘은 알고 비바람은 기억합니다. 당신은 존재 자체만으로도 존경받아 마땅한 위대한 인생의 승리자입니다. 이제 무거운 어깨에 짐을 내려놓고 세상에서 가장 편안한 자세로 누워 깊은 호흡을 들이마시고 내쉬어보세요. 지나간 어제는 이미 바꿀 수 없고 오지 않은 내일은 내 영역이 아닙니다. 우리에게 주어진 가장 확실한 축복은 오직 지금 이 평온한 밤뿐입니다. 오늘 밤은 그 누구도 원망하지 말고 그 누구도 미워하지 말고 오롯이 고생한 당신 자신에게 정말 고맙다, 참 고생 많았다며 따뜻한 위로의 인사를 건네주십시오. 당신의 내일은 오늘보다 더 맑고 당신의 남은 인생은
눈부시게 품격 있을 것입니다. 부디 모든 걱정을 잊고 평온하고 깊은 잠자리에 드시기를 진심으로 기원합니다. 평안한 밤 되십시오. 오늘 글이 마음의 평온과 깊은 위로를 주었다면 화면 아래의 구독과 좋아요를 눌러주세요. 내 안의 짐을 비워내고 당당하게 걸어가는 당신의 모든 밤에 따뜻한 등불이 되어 늘 함께하겠습니다. 감사합니다.